가오갤이. 미국에서라도 보고 싶었는데 미국에도 보면은 이제 이해를 하나도 못하지 않을까. 좀 귀국하자마자 가보려고 한번 가오갤. 하고 능숙해가 낫죠. Sorry, my bad. Sorry, my bad. 그래서 정말 제일 크게 마음 먹은 거예요. 이룰 수 있을 것 같아? 네? 이룰 것 같아요? 이루기 위해 노력하는 게 목표죠? 아, 노력은 하겠다. 시도하는 것 자체가 목표다. 네. 시도만 해도 성공한 걸로. 준영이가 진짜 어려 보이고 애기였어. 맞아. 그때 완전 나랑 연준 형이 조금 약간 살컵 많이 했었고 그때. 맞아. 거기까지 치면 돼. Sorry guys. 엥? We will choose slash you 10. Number 10. 상대 유닛 꼭 칭찬 10가지를. 야, 너가 그렇게 말하던 롤리보이 너. 리포트에도 수행했잖아. 그거. 근데 돈파드 이런 거 쓰면 좋겠다. 저부터 놀이. 이제 생겨서 뭐해? 말만 하지. 그거 한 달 전이야. 야 오래됐어. 게다가 그거 알기 전에 너 진짜 썼는데. 오래 쓰면 안 좋다 그랬어 엄마가. 아니 바쁠 때 됐긴 했어 교장. 그냥 그거뿐만 아니라 이제 바꿔야지. 나 전에 원래 갔었죠. 그러자. 제가 이게 그 활동이 끝난 다음에 바로 직후에 뮤직비디오를 찍었어갖고 네. 활동하면서 점차 이제 맞춰가느라 더 잘 맞아. 봤죠? 영상으로 있지만 기침은 이런 식으로? 에이, 그렇게 하면은 안 되죠. 전부 다 가져가는 거 아니야? 근데 이거 계산이 너무 느릴 것 같은데 그렇게 하면? 그러니까 그렇게 하면 안 돼요. 그냥 우리 정상가능하게 하면 더 합시다. 똑같이 하면 더 똑같이. 그래. 저는 머리카락도 주인 닮아서 이리저리 잘 넘어갑니다. 저도 머리카락이 주인 닮아서 안 넘어. 단단. 부담스러워. 애물러. 많이 들었네. 아무튼 음식이 안 했음. 다들 오늘 반팔 입었다고요? 맞아요. 근데 진짜 중간 사연을 맡게 된 토모로우바이크의 동주라고 합니다. 네, 제가요 일주일 뒤에 생일이에요. 네, 일주일이 생일이어가지고요. 벌써 기분이 좋아요. 자, 이제 뭐 하죠? 사진 타임, 포토 타임. 아, 포토 타임, 네. 期待又心情又激动。 아니면 얼굴이 안 보여. 방만 밝아지고. Bless you. Thank you. 다행이네요. 딱 이번 주까지만 버티면 돼요. 빼야 돼요? 바닥에 이제 차 있어가지고 가라앉으면 어떡하지? 난 너무 신기해. 제가 몇 번 수상레저 이런 거 몇 번 가보긴 했어요. 아, 체스 이런 거. 아 좋아요. 체스. 체스 자신 있습니다. 체스. 뭐 기억이 안 나네. 뭐 아니 나중에 얘기하자. 함께 하니까 또 너무 귀엽고 또 사랑스럽고 즐거웠습니다. 귀여워. 뭐하지? 바로 할줄 몰라. 우와. 그리고 비버.
지책이 나오려도 안 났어. 지책이 나오려도 안 났어. 이거 주황색 스틱으로 통나무 밀어가지고 또. 나 지금 You so much.